觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。苗栗縣大湖草莓產業，當地个面對氣候變遷同病蟲害个挑戰，種草莓个農民在困難當中尋突破。對一路以來，種在地泥項个栽培方式，到這幾年呢，同佢架高起來種，農民緊調整種个方式，愛提高歸頭个抗病个能力同產量。就算講本錢較當粗，毋過為著產業愛永久做等下去，佢兜就試等用新个技術，乜種了幾種个品種來應對環境恁毋確定。在這方土地項，這兜農民都為著產業个未來，煞猛打拚，希望突破困難。記者許麗玲同周彥輝个報導。大湖个草莓園就像一張靚靚个畫，又紅又大粒个刺波仔，看著分人當想愛食。空氣肚項異像還鼻得著甜甜个味緒。 我們從桃園來啊，然後我們每年只要到草莓季節的時候，我們都必定會來大哥這邊採草莓。想到大湖就是草莓， 就是剛好跟同事一起約來這邊採草莓，我們從三灣過來的。 在這靚靚个草莓園背後，係種刺波仔个農民辛苦个打拚。舊年發風災，打亂忒歸隻產業个節奏，這兜農民就愁，佢兜辛苦做盡落番薯湯。 今年堵到颱風，所以講所有个種草莓个果農總下就可以講延後个。頭擺9月零10月頭个就有人種，今年颱風一來，總下就延後到10月底正開始種。 一講到刺波仔，當多人就會想到大湖。毋單淨恁呢，還係這方土地同居民當深个連結。毋過這幾年呢，氣候變遷，刺波仔生長个環境緊變，對農民來講係無形个威脅。 因為今年大家慢種啊，因為落雨打田延後啊，過今年花期當多人个花期个量當少啊，產量出不來啦。那又後期慢種的又晚忒1000擔啊，死忒當多啊。 刺波仔在大湖係名聲已大个啦吼。你講外面是有種，問題是大家係愛買，係全部都到大湖來啦，因為佢多咩。哦，獅潭乜有啊，左大潭乜有啊，哦，公館乜有。問題大家會係因為過來就還得多，反正佢名聲較大嘛，就。 當多資深个農民種刺波仔，種了二三十年呢，早就經過毋知幾多擺个風風雨雨。毋過逐擺个變遷，分佢兜緊來緊不安。傳統種在地泥項个這種方式，堵著了這下个挑戰，緊來緊難因應。 我種草莓種了一二十年了，這幾年越來天氣越來越熱，越熱天氣那就很不好種了，很多病蟲害。從這兩年，去年開始最嚴重的萎凋病，整個草莓就像這樣，我這田區還是有萎凋病，整個就像這樣子枯萎，不會長大。 刺波仔係寒天个農產品，愛種在較低溫、毋會忒濕个環境。毋過這幾年个溫度緊來緊高，刺波仔堵著高溫、高濕，當多病菌就陸續走走出來。 萎凋的話，會從土壤裡面出來的菌，壞菌會從土壤裡面出來，所以說土壤一定要消毒。還有本身的苗，苗也要健康。它有的是從苗帶出來的，然後再混合土壤裡面，那就更嚴重了。 像這種種在地泥項傳統个方式，捲了一層布仔，除了講恁呢做較毋會生草仔以外，草莓在生出來个時節，毋會直接接觸到地泥，看起來較淨俐。還過呢，另外這恁多年來氣候變遷，故所產業界又走出來另外一個問題。 因為天氣高溫多濕的關係，所以它的病蟲害相對高架管理上就是更難去掌，我們可以去防治。 恁久這一兩年來，這個天氣个關係啊，造成一多个病蟲害。那正經防不勝防啦，吼，有兜像𠊎兜鄉公所，乜當鼓勵後生人轉來，來除了講來務農，啊，來接爸爸媽媽个這個工作，吼。之外，也可以順便照顧屋下人老人家。但是發現到，佢兜一兜後生人轉來啊，吼，就有無得到好个成績啊，就會有一點失望。 10年前，原旦做業務个葉德龍，決定愛轉到家鄉，成家立業，乜做得照顧屋下肚項个老人家。對該時節開始，佢就一心開始種刺波仔。 討分樣轉來返鄉務農啦。大家係講到外背種，到大湖種刺波仔種會好啊，比外背書生還好啦。那10過年前个天時還異好種啦，那後來就緊來緊變化，都緊來緊難種了。 老實講，產業變化到恁遽，愛種刺波仔變到緊來緊難。看等傳統該種種个方式，挑戰緊來緊大，葉德龍乜定著愛突破，故所佢就開始尋，開始研究新个種植設備，希望拚出一條路。 就前幾年緊種緊死啊，就想講，地泥種係愛種高價个，啊高價个成本恁高，鐵成本較高嘛。然後又看到有人用兜仔種，又看人家用兜仔種，佢就講，哎呀，兜仔一格一格當毋好做事哦。啊講該樣無愛開模，佢講開模當勞錢。該𠊎講，該𠊎後生人𠊎就想。 同傳統種到地泥項个方式無共樣，這種用槽式个設備，離地泥項有一段距離。恁呢，泥肉、秧仔就做得還較透氣，排水同頭擺來比，乜有較提升。葉德龍相信，恁呢个冒險值得做，還尋著其他个農民朋友共下拚。 係做好，大家農民都有享福啦。𠊎都做專業啊，就想講，無去行這步，乜無人會去做，啊大家當然都堵著恁呢問題。我才走出這一步啊。 試下來就試驗，看這效果好無。今年正開始種啊，產量來講，頭數有較多啦。𠊎頭擺這舊年差毋多3000零頭定，3600零樣仔。今年恁種種6000零頭啊。 這幾年呢，當多農民還轉向另外一種用立體高架个方式來種，希望恁呢就較毋會生病蟲害。 高架的部分，因為它沒有蓋那個塑膠布，它沒有悶住它，所以它相對是通風的。所以在高架跟地質的損害的部分，是地上的會比較多。 很多菌可能都在土壤裡面，都在土壤裡面沒有去做這一些的整理之後，它病菌都會存在。所以我們也推動了哈，就是希望用這個離地栽培的方式，就是能夠跟表面土能夠做一個隔離。 觀光休閒恁時行，產季到就會有當多个人客來到產地愛剪刺波仔。像這種種較高架个呢，人客愛剪个時節就毋使像頭擺恁呢停下來。 因為我是做觀光果園，就是以觀光客為主比較多。那因應客人就是不曉得平常到底做多累，採個果他都覺得腰痠背痛的，所以高架就因此這樣子而慢慢的開始變多。那這兩年，我發現大湖地區就是高架也越來越多。 現在有種高床的，目前大概也有慢慢有增加的趨勢啦，哈。那其實最明顯的比較就是它的產量，或是說它的品質，或是說它的管理的方式，也確實比你種在這個土面上的裡面也減少了很多這些的障礙。 立體高架个設備，做得改善作業環境，就毋使像頭擺恁呢跍下來做，生產效率乜提高了。毋過當現實个係，成本乜加較粗，毋係儕儕都負擔得起。 成本忒貴啊，該鐵仔緊來緊貴啊，該一分地差毋多，花減減愛幾百萬个哦。 我這一塊是一分三，我就那時候連所有的設備加起來就將近100萬投入的金額。但是地上的話，它就是每年的打田的費用，然後拉塑膠布跟請工的話，它可能就是不到10萬的那個本錢啊。 缺點就佢成本較高啦，這一分地可能愛60到80萬，所以本錢較高。一般略略个農民可能係恁多錢，可能就毋會想愛去搭，就無想愛去投資恁樣。佢个優點就係佢較好做事，佢毋使顫到腰骨痛，過佢較好摘，較好種，較好摘。 對頭擺流傳下來，做了恁久个管理方式，問題緊來緊多。在寒囉囉个這日，當多農民集中起來，共下學綜合病蟲害管理。 讓我們有這個機會跟大家再宣導草莓IPM相關的防治技術。 帶入新个科技，IPM用多元防治个策略，結合了生物防治、環境管理同正確用農藥个方式，就較毋會生病蟲害，乜保障得到刺波仔个品質，降低環境影響。 所以我們今天的課程很重要兩大塊，就是農民常常忽略的，就是第一個，我們希望農民在種之前能做土壤消毒。那種了之後呢，整個的肥培管理要根據土壤狀況適當的施肥，這樣就可以讓我們病蟲害能夠降到最低。 這大湖个刺波仔吼，舊年開始差不多就無幾好啦吼。佢問題就係因為有該病菌个問題吼，故所縣政府也摎該改良場啦，摎農糧署這兜全部就大家就合作吼，成立一個草莓防治小組啊吼。 就像這樣果實，它收花也不好。 我們跟不上時代了，以前的觀念真的要淘汰了。 有蟲仔來食，果子就毋靚了，病害緊濟緊厲害，問題一隻一隻來。土地同人共樣，乜會著病。農民當無簡單，用泥肉消毒个方式，病害个問題正有好控制下來。 今年還比較好一點，透過改良場的輔導嘛，哈，我今年還算有收成，不會像去年那麼慘了。去年是全軍覆沒，七八十萬沒有拿回來。 如果你一旦發生了病蟲害了，你的那些感染的植株不要隨便丟在田裡頭，要清園，因為農民想說，那我就丟在旁邊，因為它真菌，它會隨，就是馬上感染過來的，所以變成你還是沒有清掉以後，你整個本來正常的還是會影響，所以一定要清園。所以我們今天推的所謂IPM，就是綜合病蟲害管理。 種植在表面上的這個問題，慢慢浮現出每年都很難去做一個有效的這些防治的話，那不如就是我們朝這個高床式的這些方式來栽種。那這個部分剛好我們農糧署也配合這樣子，能夠來幫忙農民吼，所以我們也補助了大概用一分地有24萬元的這樣子一個的金額來協助農民來做這個改善啦哈。 還有另外一隻突破，乜有農民煞猛種多元个品種。 像𠊎兜種个品種有11種，一種係黑金剛，過就新香，過來就黑鑽，黑鑽過優雪。係講到品種，佢就會吸引人客來摘，有較有吸引力啦。過種恁多品種來講，就分散个風險啊，莫講哦，也共隻品種一死就歸下就死忒。 如果說我們多樣性的品種，每個品種它抗不同的病都不一樣，那就不會造成某一個單一的品種會大面積的延伸。 刺波產業愛實現永續發展，還有當長个路愛行。這兜農民在困難肚項尋出希望。 種草莓到這發展已經可能超過50年个歷史，大湖个草莓。這下多數个農民啊，吼，知道佢堵著問題嘛，若个土地啊，已經用了恁久50年了，吼，這个地力啊，吼，已經比以前較弱了。吼，𠊎個人个看法係，土地呢，就像恁呢阿姆樣个，佢也好，種刺波種好，打草莓打好，結籽，恁採收忒結束之後，恁呢泥土地愛分佢尞。 刺波仔係大湖土地个驕傲，對農民來講，逐粒刺波仔都有佢兜對家鄉个愛同責任。 高架這草仔項，佢个泥呢，毋會像你个過去傳統个地泥，歸大片呢，請問你仰仔消毒啊？一大片个泥，恁樣對這一隻草仔項，假使恁樣又係有這壞个菌這兜土這兜个話，係毋係𠊎都做得用𠊎這兜相關个技術來做佢个種消毒，補兜好菌分佢食，恁呢土地又做得當繼續這活化，恁樣永續過經營下去。 刺波仔个故事係家鄉个故事，這兜農民用打拚同希望守護這方土地，同未來點下永續个種子。